కళ్యాణరేవు జలపాతంలో యువకుడు గల్లంతైన దుర్ఘటన పలమనేరులో చోటు చేసుకుంది. చిత్తూరు జిల్లా పలమనేరు నియోజకవర్గం పలమనేరు రూరల్ మండలం కళ్యాణరేవు జలపాతంలో గురువారం సాయంత్రం యువకుడు గల్లంతయ్యాడు. పలమనేరు పట్టణానికి చెందిన యూనిస్ 23 ఏళ్లు తన స్నేహితులతో కలిసి కళ్యాణరేవు జలపాతం చూడడానికి వచ్చి ప్రమాదవశాత్తు నీటి ప్రవాహంలో కొట్టుకుపోయినట్లు స్నేహితులు సమాచారం అందించారు. కాగా దట్టమైన అడవిలో ఉన్నటువంటి ఈ జలపాతం వద్దకు వెళ్లేందుకు వర్షం అడ్డంకిగా మారింది. పూర్తి సమాచారం పోలీసులు వెల్లడించాల్సి ఉంది.